안녕하세요. 요정 실시간 키날입니다. 다이어트 좋아요 한 번씩만 눌러주시면 정말 감사하겠습니다. 뭔가 이번 주는 다음 주부터 수행 폭탄이 시작될 것 같아서 무서워요. 나 과자 안 좋아함. 안녕하세요. 우와, 야, 냄새 대박인데? 돈은 있으시고? 맨날 와서 먹어야지. 고고. 너무해. 그러게, 학교 앞이라.
안부를 묻다니 신기한 일이군. 뭐지? 수상한데? 채널 들어가 봐야겠다. 뭐야, 사칭이네. 근데 나일이 사칭을 해서 얻는 게 없을 텐데. 다이런이 5만원 어쩌고 하는 거 보면 다이런이가 돈 가져가려고 사칭하는 건가? 야야야, 릴렉스. 저거 다이런이가 닉네임 바꾸면서 장난치는 거임. 역시 구경이 제일 재밌다. 아무튼 그럼 전 이만 실시간 끌게요. 끝까지 시청해주셔서 감사하고 재밌게 보셨다면 구독 한 번씩만 눌러서 하리보가 되어주세요. 알림 설정도 해주시면 제 영상이 올라왔을 때 알림을 받아보실 수 있어요. 그럼 진짜로 안녕히 계세요. 정.